హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ గాయ్స్. సో ఇవాటి షార్ట్లో మనం అప్లోడ్ చేసే వీడియో ఏంటంటే ఫుడ్ రివ్యూ ఫ్రమ్ పల్లెటూరి భోజన్. ఈ రెస్టారెంట్ వచ్చేసి మనకి ముత్తంగికి వెళ్ళే రూట్లో రైట్ సైడ్లో ఉంటుందండి. అండ్ మేము ఆర్డర్ చేసిన ఫుడ్ వచ్చేసి బగారా రైస్ విత్ మటన్ కర్రీ. రైస్ అయితే ఒక 2-3 మెంబర్స్కి ఈజీగా సరిపోతుంది. కర్రీ విషయానికి వస్తే కర్రీలో కొంచెం ఆయిల్ ఎక్కువ ఉంది, దాని తప్ప కర్రీ టేస్ట్ వాజ్ సూపర్ అండి. కర్రీలో పీసెస్ కూడా చాలానే వచ్చినాయి మీరు చూస్తున్నట్లయితే. సో కర్రీ టేస్ట్ కూడా చాలా బాగుంది. ఐ కెన్ గివ్ 4/5 రేటింగ్ టు దిస్ రెస్టారెంట్ బికాజ్ మేము రెగ్యులర్గా వెళ్తాం ఇక్కడికి. హోప్ యూ ఎంజాయ్ ఇట్.